రాత్రి పడుకునే ముందు కాల్చినవి లేదంటే వండిన వెల్లుల్లిని తీసుకోవడం వల్ల అనేక ఆరోగ్య ప్రయోజనాలు అయితే ఉన్నాయి. కొలెస్ట్రాల్ నియంత్రణ ఉంటుంది, జీర్ణక్రియ బాగా పనిచేస్తుంది, శరీరం బరువు తగ్గాలనుకునే వాళ్ళకి శ్రీ పంచముఖి గాయత్రీదేవి జ్యోతిష్య పీఠం గాయత్రీదేవి ఆరాధకులు ప్రముఖ జ్యోతిష్యులు శ్రీ రాఘవేంద్ర సిద్ధాంతి గారు మీ జీవిత సంపూర్ణ భవిష్యత్తు తెలుపగలరు. భర్తను పరస్త్రీ వ్యామోహం నుండి విడిపించడానికి, భార్యను పరపురుష సహవాసం నుండి విడిపించడానికి, మీరు ఇష్టపడిన వారు మీ నుండి దూరమై ఉంటే స్త్రీ వశీకరణం, పురుష వశీకరణం, ప్రేమ సమస్యలు, భార్యాభర్తల కలహాలు, శత్రువులు దూరం అవ్వడానికి, ఇంకా మీకు ఎటువంటి సమస్యలున్నా దైవశక్తి పూజలు చేసి 100% పరిహారం చేయగలరు. స్త్రీ పురుష వశీకరణం 100% గ్యారంటీ. వెల్లుల్లి దివ్య ఔషధం లాగా ఉపయోగపడుతుంది. వెల్లుల్లి రక్తపోటును తగ్గిస్తుంది, కొలెస్ట్రాల్ వంటి వాటిని తగ్గిస్తుంది, గుండె ఆరోగ్యంగా ఉండేలా చేస్తుంది. అలాగే మీకు ఏదైనా కూడా వెల్లుల్లి తినటం వల్ల నేరుగా బరువు తగ్గుతుంది అనేది కూడా మనకు క్లినికల్గా తెలిసింది. సో అయితే ఆరోగ్యకరమైన తక్కువ క్యాలరీలు ఉన్న ఆహారంలో వెల్లుల్లిని చేర్చుకోవడం వల్ల రుచిగాను ఉంటుంది, మీకు ఆరోగ్యం పరంగా కూడా మంచిగా ఉంటుంది. సో కాబట్టి తినటానికి ప్రయత్నించండి.